హరే కృష్ణ. హరే కృష్ణ. అందరికి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ కార్యక్రమంలో భగవద్గీత యథాతథము అనేటువంటి ఈ గ్రంథంలోని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా రోజుకి ఒక అధ్యాయం చొప్పున సో ఇందులో మీకు భగవద్గీతలో ఉన్నటువంటి అంశాలను పరిచయం చేయడం జరుగుతుంది. ఇది బేసిక్ లెవెల్ 1 ప్రోగ్రామ్ అని చెప్తాము. ఆ తర్వాత ఇంకా కంటిన్యూ చేయవచ్చు. భగవద్గీత బేసిక్ గా కొంత అవగాహన వచ్చిన తర్వాత లెవెల్ 2 అంటే శ్లోకాలు, వాటికి భాష్యము డీటెయిల్డ్ గా రోజుకి అంటే పూర్తిగా భాష్యంతో సహా చదివేటువంటి అవకాశం లెవెల్ 2 లో ఉంటుంది. ఆ తర్వాత లెవెల్ 3 భక్తి శాస్త్రి అనేటువంటి వివిధ ప్రోగ్రామ్స్ ని ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు అందిస్తూ ఉన్నటువంటిది. మరి కాబట్టి వీటన్నిటిలో కూడా మీరు ఇన్వాల్వ్ అవుతారని అనుకుంటున్నాం. మీ అందరికీ కూడా ముందుగా ధన్యవాదాలు. ఈ ప్రోగ్రామ్స్ లో మీరు జాయిన్ అయి ఇస్కాన్ ద్వారా అందించబడుతున్నటువంటి ఈ ఆధ్యాత్మిక విషయాలను తెలుసుకోవాలనే ఆసక్తితో మాతో జాయిన్ అయినటువంటి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున, అలాగే ఆలయ అధ్యక్షుడైనటువంటి నామేశ్వర ప్రభు మార్గనిర్దేశకంలో ఇప్పటి వరకు సో అనేకమైనటువంటి బ్యాచ్లు పూర్తి చేసుకున్నాము. ఇది 54వ బ్యాచ్ మీకు. సో మరి ఈ బ్యాచ్ లో జాయిన్ అయినటువంటి మీ అందరికీ మరొకసారి ఈ ప్రోగ్రామ్ కి అంటే 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున మీకు మరొకసారి స్వాగతం తెలియజేస్తున్నాము. అలాగే ఈ క్లాసులో ఆన్లైన్ లో మీకు అందిస్తుంది. సో కాబట్టి మీకు ఏవైనా సందేహాలు అనిపించినట్లయితే క్లాసు వింటూ ఉన్నప్పుడు నోట్ చేసి పెట్టుకోండి. ఏ శ్లోకంలో ఎక్కడ మీకు డౌట్ ఉన్నది అనేది రాసి పెట్టుకుంటే క్లాస్ అయిన తర్వాత మీకు సందేహాల నివృత్తికి కొంత సమయం ఉంటుంది. కాబట్టి ఆ సమయంలో అడగవచ్చు. హ్యాండ్స్ రైజ్ చేస్తే డిజిటల్ హ్యాండ్ రైజ్ చేయవచ్చు, లేదా చాట్ బాక్స్ లో మెసేజ్ పెట్టవచ్చు. కానీ క్లాస్ అవుతూ ఉన్నప్పుడు మెసేజ్లు పెట్టడం కానీ తర్వాత చాంటింగ్ చేయడం కానీ చేయకండి. ఎందుకంటే ఇతరులకు స్క్రోల్ అవుతూ ఉంటే డిస్టర్బెన్స్ అవుతుంది. దయచేసి క్లాస్ రూమ్ నిబంధనలను పాటిస్తూ ఉండండి. ఇక ముందుగా మనకి ఈ ప్రోగ్రామ్ అందిస్తూ ఉన్నటువంటి ఇస్కాన్ అనేటువంటిది దాదాపుగా అందరికీ ఇస్కాన్ అంటే తెలిసి ఉంటుంది. ఇస్కాన్ ISKCON ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్. I అంటే ఇంటర్నేషనల్, S సొసైటీ, K కృష్ణ, CON కాన్షియస్నెస్. సో అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది 1966లో స్థాపితమైనటువంటిది. ఆ భాగంగా ప్రపంచ వ్యాప్తంగా ఉన్నటువంటి సంస్థలలో ఇస్కాన్ మంగళూరు ఒకటి. సో ఆ ఇస్కాన్ మంగళూరు ద్వారా మనకి ఈ ప్రోగ్రామ్ ఇక్కడ మీకు అరేంజ్ చేస్తూ ఉన్నటువంటిది. సో ఇక భగవద్గీత పరిచయానికి వచ్చినట్లయితే సో ఈరోజు ఈ క్లాస్లో ముందుగా మనం కొంత భగవద్గీత అసలు ఏమిటి, ఎందుకు మరి భగవద్గీత అర్జునుడికి బోధించవలసి వచ్చింది, అలాగే ఏమున్నది అనేటువంటి కొన్ని అంశాలను ముందుగా మనం ఇక్కడ చూసినట్లయితే ఈ భగవద్గీత ఎందుకంటే చాలా విస్తృతంగా ప్రపంచవ్యాప్తంగా ప్రచురింపబడుతూ ఉన్నటువంటి చదవబడుతూ ఉన్నటువంటి గ్రంథము భగవద్గీత. మరి ఇది మొట్టమొదట సంస్కృత ఇతిహాసమైనటువంటి మహాభారతంలో ఒక ఉపఖ్యానంగా దర్శనమిస్తూ ఉంటుంది. ఆ మహాభారత ఇతిహాసంలోని 6వదైనటువంటి భీష్మ పర్వంలోని
25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా భగవద్గీత మనకి దర్శనమిస్తుంటుంది మహాభారతంలో. ఎందుకంటే మహాభారతంలో 18 పర్వాలు ఉంటాయి. అందులో 6వ పర్వమైనటువంటి భీష్మ పర్వంలో మళ్ళీ ప్రతి పర్వంలోనూ అనేక అధ్యాయాలు ఉంటాయి. అందులో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు మొత్తం 18 అధ్యాయాలుగా భగవద్గీత ఉన్నటువంటిది. యాక్చువల్గా ఈ భగవద్గీత ప్రస్తుతం కలియుగం వరకు దారితీసినటువంటి పరిస్థితులన్నింటినీ కూడా, సంఘటన అన్నింటినీ కూడా మనకి మహాభారతంలో తెలియచేస్తుంది. మహాభారత ఇతిహాసం తెలియచేస్తూ ఉన్నటువంటిది. మరి ఈ యుగం అంటే కలియుగం, ఇప్పుడు మనం ఉన్నటువంటి యుగము కలియుగము. ఈ కలియుగం ప్రారంభంలో అంటే దాదాపుగా 5125 నుంచి 130 సంవత్సరాలకు పూర్వము ఈ భగవద్గీతను శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించినటువంటి, తన మిత్రుడు మరియు భక్తుడైనటువంటి అర్జునుడికి బోధించినటువంటి బోధనలు. అయితే మహాభారతం గురించి చూసినట్లయితే ఆ మహాభారత కథని వ్యాస మహర్షి శిష్యుడైనటువంటి ఆ వైశంపాయన ముని జనమేజయ మహారాజుకు వివరిస్తూ ఉంటుంటాడు. మరి ఈయన జనమేజయ మహారాజు పరీక్షిత్ మహారాజు యొక్క పుత్రుడు. మరి పరీక్షిత్తు అభిమన్యుడి యొక్క కుమారుడు. అభిమన్యుడు ఎవరనేది దాదాపుగా అందరికీ తెలిసి ఉంటుంది, మహాభారతం గురించి తెలుస్తూ ఉంటుంది కనుక అభిమన్యుడు అర్జునుడి యొక్క పుత్రుడు. సో కాబట్టి ఈ జనమేజయ మహారాజు అనేటువంటి ఈయన అర్జునుడి యొక్క ముని మనవడు. ఆయనకి ఆ వ్యాసుల వారి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని మహాభారత కథను తెలియజేస్తూ ఉన్నటువంటి క్రమంలో మహాభారతం అవుతుంది. అలాగే భగవద్గీత ఏమో వ్యాసుల యొక్క శిష్యుడైనటువంటి సంజయుడు ధృతరాష్ట్రుడికి చెప్పడం ద్వారా మనకి జరుగుతూ ఉంటుంది. మరి ఈ భగవద్గీత దీన్ని గీతోపనిషత్ అంటే ఉపనిషత్తుల సారంగా భగవద్గీత చెప్పబడుతూ ఉండేటువంటిది. గీతోపనిషత్తుగా ప్రసిద్ధి చెందినటువంటిది. అంటే వేద జ్ఞాన సారము, వేద సార్వసత్వంలోని అత్యంత ముఖ్యమైనటువంటి ఉపనిషత్తులలో ఒకటిగా భగవద్గీత మనకి తెలియచేసుకుంటూ ఉంటుంది. మరి ఇటువంటి భగవద్గీతలో మనకి కర్మయోగము, భక్తి యోగము, జ్ఞానయోగము అనేటువంటి అనేక 3 యోగాలను, యోగము అంటే భగవంతునితో సంధానం చేసేటువంటిది. ఆ భగవంతుణ్ణి చేరుకోవడానికి మనకు వివిధ మార్గాలలో కర్మ యోగము, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి ఆ యోగ విధానాలని బోధిస్తుంది. మరి మనం మహాభారతంలో ఉన్నటువంటి ఈ భగవద్గీత ఏదైతే ఉందో కృష్ణ ద్వైపాయనులైనటువంటి వ్యాసుడు ఉంచినటువంటి ఆ మహాభారత గ్రంథంలో ఉన్నటువంటి భగవద్గీతలో మరి శ్రీకృష్ణ అర్జునుల సంవాదంగా 700 శ్లోకాల భగవద్గీతగా ఉంటుంది మనకి. మరి ఈ 700 శ్లోకాల భగవద్గీతను లో మొదట ఒకే ఒక్క శ్లోకము ధృతరాష్ట్రుడితో చెప్పబడుతుంది. ఆ తర్వాత ఆయన యొక్క వ్యక్తిగత కార్యదర్శి వ్యాసుల వారి యొక్క శిష్యుడైనటువంటి సంజయుడు 41 శ్లోకాలు. అలాగే మరి ఇక్కడ ఈ గీత ఎవరిని ఉద్దేశించి బోధించబడుతుందో ఆయన అడిగినటువంటి సందేహాలు కానీ, ఆయన నివృత్తి చేసుకోవాల్సినటువంటి ప్రశ్నలు 84 శ్లోకాల ద్వారా ఉంటుంది. ఇక ఫైనల్ గా గీతాచార్యుడు మరి భగవద్గీతను బోధిస్తున్నటువంటి దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని యొక్క బోధనలుగా 574 శ్లోకాలుగా మనకి దర్శనమిస్తుంది భగవద్గీత. 700 శ్లోకాల భగవద్గీత మొత్తం. సో ఈ 700 శ్లోకాలను 18 అధ్యాయాలుగా ఉంటాయి. ఆ 18 అధ్యాయాలులో ఒక్కొక్క అధ్యాయాన్ని ఒక యోగంగా చెప్తాము. మరి వీటిని 3 విభాగాలుగా చెప్తాము. 18 అధ్యాయాలు. మొదటి 6 అధ్యాయాలని కర్మయోగాలుగాను, కర్మ షట్కాలు అని, 1వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు, అలాగే 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు భక్తి షట్కాలు, ఇక 13వ అధ్యాయం నుండి 18వ అధ్యాయం చివరి అధ్యాయం వరకు కూడా జ్ఞాన షట్కాలుగా ఉన్నాయి. ఇక ఈ గీత మహత్యం గురించి చూసినట్లయితే మనకి చాలా ప్రముఖమైనటువంటి
ఎంతో మంది ఆచార్యులు మనకి ఉంటారు. మరి ఈ ఆచార్యులలో ముఖ్యంగా ఆదిశంకరాచార్యులు గీతా మహత్యాన్ని ఆయన తెలియచేస్తూ ఉంటూ ఉంటారు. మరి ఆయన తెలియచేసినటువంటి ఆ భగవద్గీత మహత్యం గురించి చూసినట్లయితే ఆయన చెప్తారు, ఇక్కడ గీతా శాస్త్రమిదం పుణ్యం యా పఠేత్ ప్రయత పుమాన్. మనిషి భగవద్గీత యొక్క ఉపదేశాలను సక్రమంగా పాటిస్తే జీవితంలోని సమస్త దుఃఖాల నుండి, చింతల నుండి బయటపడతాడు. అంతేకాకుండా మరి అతని యొక్క తదుపరి జన్మ ఆధ్యాత్మికమే అవుతుంది అని గీతా మహాత్మ్యంలో చెప్పబడుతూ ఉన్నటువంటిది. అంతేకాకుండా ఇంకా చెప్తారు, భగవద్గీతను ఎవరైనా శ్రద్ధతోనూ సావధానంగాను నిత్యము పఠిస్తే ఆ శ్రీకృష్ణ భగవానుని అనుగ్రహం ద్వారా వారిపైన ఆ పూర్వ పాప ఫలాలు ఏవి కూడా అతని పైన ప్రభావాన్ని చూపవు అని చెప్తూ ఉంటారు. ఎందుకంటే అలాగే భగవద్గీతలో కూడా చివరి అధ్యాయంలో ఆయన సాక్షాత్తు శ్రీకృష్ణ భగవానులే చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మాచుచహ అంటూ చెప్తారు. అంటే ఓ అర్జున, ఇప్పటి వరకు ఆయన అనేక రకాలుగా బోధిస్తారు, కర్మయోగాలు, భక్తి యోగము, జ్ఞాన యోగాలన్నీ బోధించి చివరికి అంటారు, ఓ అర్జున, ఇవన్నీ వదిలేసి అన్ని ధర్మాలను వదిలి కేవలం నన్నే శరణ పొందు, నేను నిన్ను అన్ని పాపముల నుండి విముక్తుని చేస్తాను, భయపడకు అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆదిశంకరాచార్యులు మరి గీతా మహాత్మ్యం గురించి చెప్తూ ఆయన ఇంకా చెప్తారు, మనిషి ప్రతిరోజు నీళ్లలో స్నానం చేయడం ద్వారా తనను తాను శుభ్రపరచుకోగలుగుతాడు. కానీ అతడు పవిత్రమైన భగవద్గీత అనే గంగాజలంలో, అంటే గీతా గంగలో ఒక్కమారు స్నానం చేసిన ఈ సంసార మలమే పూర్తిగా నశించిపోతుంది అని ఆ గీతా మహత్యంలో ఆయన చెప్తారు. మరి అలాగే ఇంకా గీతా మహత్యం చూస్తే ఆయన చెప్తారు, గంగాజలమును తాగిన వాడు ముక్తిని పొందుతాడు, అయితే భగవద్గీతామృతాన్ని పానం చేసిన వాడు గురించి ఇంకా చెప్పవలసింది ఏమిటి, భగవద్గీత మహాభారతంలోని ప్రధానమైన అమృతము అని చెప్తారు. భగవద్గీత అనేది మహాభారతంలోని దివ్యామృతంగా చెప్పబడుతుంది. అది ఆది విష్ణువు అయినటువంటి శ్రీకృష్ణుడి ద్వారా స్వయంగా చెప్పబడినటువంటిది. కాబట్టి భగవద్గీత భగవంతుని యొక్క ముఖం నుండి వచ్చినది కాగా గంగా నది భగవంతుని యొక్క పాద పద్మముల నుండి వెలువడింది. వాస్తవానికి భగవంతుని యొక్క ముఖానికి పాద పద్మాలకు భేదం లేకపోయినా నిష్పక్షపాతికమైనటువంటి అధ్యయనం ద్వారా మనం భగవద్గీతను గంగాజలం కంటే ఎక్కువ ప్రధానమైనదిగా భావిస్తారు. భగవద్గీతను గంగాజలమే మనం ఎంతో పవిత్రంగా భావిస్తాం, కానీ భగవద్గీత ఇంకా అంతకంటే ఎక్కువగా పవిత్రమైనదిగా భావించబడుతూ ఉండేటువంటిది. అలాగే ఇంకా చెప్తారు, సర్వోపనిషదో గావో దోగ్ధా గోపాలనందనః పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. సర్వ ఉపనిషత్తుల సారమైనటువంటి మరి ఈ గీతోపనిషత్ అంటే భగవద్గీత గోవు కాగా మరి ఆ గోపాలునిగా ప్రసిద్ధిగాంచిన శ్రీకృష్ణ భగవానుడే ఆ గోవు నుండి క్షీరమును పితుకువాడు. మరి అర్జునుడు దూడ కాగా ఇక పండితులు, విశుద్ధ భక్తులు భగవద్గీత క్షీరామృతమును పానం చేసేవారు, ఆనందించేవారు అంటూ చెప్తూ ఉన్నటువంటిది. అలాగే ఇంకా భగవద్గీత యొక్క మహాత్మ్యం గురించి ప్రస్తుత కాలంలో మనకు కావలసినటువంటి అంశాలను గురించి కూడా భగవద్గీత మహాత్మ్యంలో తెలియచేయబడుతుంది. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవో దేవకీ పుత్ర ఏవ, ఏకో మంత్రస్య నామాని యాని, కర్మాప్యేకం తస్య దేవస్య సేవ అంటూ చెప్పబడుతూ ఉంది.
ప్రస్తుత కాలంలో జనులకు ఒకే ఒక్క శాస్త్రము, ఒకే ఒక్క దేవుడు, ఒకే ఒక్క ధర్మము, ఒకే కర్మ ఉండాలి అని కోరుకుంటారు. అందుకే ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఒకే ఒక శాస్త్రం ఉండాలి, అది సమస్త ప్రపంచానికి భగవద్గీత ఒక్కటే శాస్త్రమగుగాక అంటూ చెప్తారు. అలాగే ఏకో దేవో దేవకీ పుత్ర ఏవ, సమస్త ప్రపంచానికి శ్రీకృష్ణు భగవానుడే ఏకైక దైవమగుగాక. ఏకో మంత్రస్య నామాని మంత్రస్తస్య నామాని అంటే మరి హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ కృష్ణ నామమే ఈ కలియుగ యుగ ధర్మం, నామ సంకీర్తనం. మనకి అన్ని పురాణాల్లోనూ అన్ని శాస్త్రాల్లోనూ తెలియచేయబడుతుంది. ఈ కలియుగంలో సత్యయుగంలో లాగా ధ్యానం చేస్తూ లక్షల సంవత్సరాలు జీవించేటువంటి పరిస్థితి లేదు. అలాగే త్రేతాయుగంలో లాగా మరి 10,000 సంవత్సరాల దాకా జీవిస్తూ యజ్ఞయాగాదులు చేయలేము. అలాగే ద్వాపర యుగంలో లాగా 1000 సంవత్సరాలు జీవిస్తూ ఆలయ అర్చనం చేయలేము. కలియుగంలో మనకు ఉన్నటువంటి లైఫ్ స్పాన్ 100 సంవత్సరాలు మాత్రమే. కనుక ఈ యుగంలో ఏకైక ధర్మం, కల్మషాల నుండి బయటపడేటువంటి ధర్మం ఆ భగవంతుని యొక్క నామస్మరణం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి మంత్రం. ఇక ఏకైక ప్రార్థన అది. మరి అలాగే ఆ దేవాది దేవుని యొక్క సేవయే ఏకైక కర్మ, ఆ కృష్ణ సేవయే ఏకైక కర్మ అని చెప్తూ ఉండేటువంటిది. సో ఇది మనకి గీతా మహాత్మ్యం గురించి చూసినట్లయితే, మరి ఇక ఇటువంటి ఈ భగవద్గీతలో మనకి ఆ కృష్ణ భగవానుల వారి యొక్క బోధనలు, నీవు ఈ దేహానివి కావు ఆత్మస్వరూపుడవు అనేటువంటి దివ్య ఉపదేశంతో భగవద్గీత జ్ఞానము ఆరంభమవుతుంది. భగవద్గీతలో మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయము ఈ భగవద్గీత యొక్క అంటే ఆ గీతాచార్యుడు గీతను అర్జునుకు బోధించడానికి ఒక బేస్ గా ఉండేటువంటి అధ్యాయం. ఎందుకంటే పరస్పరము విరోధించుకునేటువంటి దాయాదులైనటువంటి అన్నదమ్ముల పిల్లలు ధృతరాష్ట్రుడు మరియు పాండురాజు యొక్క కుమారులైనటువంటి కౌరవులు పాండవులకు మధ్య యుద్ధ ప్రారంభ సన్నివేశంగా ఉంటూ ఉంటుంది మొదటి అధ్యాయం. ఆ పరిస్థితులలో వారందరిని చూసి అర్జునుడు యుద్ధం చేయనంటే అప్పుడు భగవద్గీత బోధించవలసి వచ్చినటువంటిది. అందుకే ఇక్కడ చెప్తూ ఉన్నారు. సో మరి అర్జునుడికి ఈ దేహం కాదు ఆత్మస్వరూపుడు అనే దివ్యోపదేశంతో ప్రారంభమై చివరికి 18వ అధ్యాయంలో చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ అంటే అన్ని ధర్మాలను వదిలివేసి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను సకల పాపముల నుండి విముక్తి చేస్తాను, భయపడకు అంటూ ఆ శ్రీకృష్ణ భగవానుడి యొక్క అంతిమ ఉపదేశంతో భగవద్గీత ముగుస్తూ ఉంటుంది. మరి ఈ భగవద్గీత అటువంటి దివ్య ఉపదేశం, గీతోపనిషత్తుగా ఉండేటువంటి భగవద్గీతను లో ఉండేటువంటి దివ్య సందేశాలను అర్థం చేసుకున్నప్పుడు ఇక ఆ తర్వాత ఆధ్యాత్మికంగా మనం తెలుసుకోవలసినటువంటిది ఆ భగవంతుడితో దివ్యమైన సంబంధాన్ని ఏర్పరచుకునేటువంటి పద్ధతిని తెలియచేసేటువంటి అమల పురాణమైనటువంటి శ్రీమద్ భాగవతాన్ని చదవాలి అని చెప్తూ ఉంటుంటారు. ఒక రకంగా చెప్పాలి అంటే భగవద్గీత మన జీవనానికి ఒక మాన్యువల్ వంటిది అని చెప్తారు. ఎందుకంటే అర్జునుడే కాదు, మనం కూడా ఈ కలియుగంలో ప్రతి ఒక్కళ్ళం కూడా జీవితం అనేటువంటి యుద్ధంలో అయోమయమైనటువంటి స్థితిలో మోహానికి గురి అయి ఉన్నటువంటి వాళ్ళం. ఆ మోహాన్ని నుండి బయటపడడానికి ప్రతి మానవుడికి తన జీవన విధానాన్ని తెలుసుకోవడానికి అవసరమైనటువంటి దివ్య సందేశాలు ఇవ్వబడిందే భగవద్గీత. కాబట్టి కుల లింగ మత వర్గ భేదాలు లేకుండా ప్రతి ఒక్కడూ కూడా చదవవలసినటువంటి గ్రంథము భగవద్గీత. అటువంటి భగవద్గీతను మరి వినడానికి మీరంతా కూడా ఉత్సాహంతో జాయిన్ అయినటువంటి మీ అందరికీ మరొకసారి
ధన్యవాదాలు తెలియజేస్తున్నాము. ఈ అవకాశాన్ని సద్వినియోగపరచుకోండి. అలాగే మీ మిత్రులు కానీ ఇంకా ఎవరైనా ఉంటే వారిని కూడా జాయిన్ అవ్వమని చెప్పండి. ఈ బ్యాచ్లో కానీ తర్వాత బ్యాచ్లో కానీ ప్రతి నెలలో కూడా ఒక బ్యాచ్ ఇస్కాన్ మంగళూరు నుంచి ప్రారంభమవుతుంది. సో అందరికీ కూడా ప్రతిదీ ఫ్రీగానే ఉంటుంది, ఎటువంటి ఏమీ ఛార్జెస్ చేయబడవు. సో ఇంకా అలాగే ఇస్కాన్ మంగళూరుతో కంటిన్యూ అవ్వచ్చు. ఇంకా ఆధ్యాత్మికమైనటువంటి విషయాలు నేర్చుకోవడానికి కూడా అవకాశాన్ని కల్పిస్తుంది. అన్ని కోర్సులు కూడా ఫ్రీగానే ఉన్నటువంటి. సో మరి ఇటువంటి భగవద్గీత మనకి 5 అంశాలని బోధిస్తుంది. భగవద్గీతలో మనకి దోహదపడేటువంటి 5 టాపిక్స్ ఆఫ్ ది భగవద్గీత. భగవద్గీతలో ఉండేటువంటి 5 మనకి అంశాలు చూసినట్లయితే అవి ఈశ్వర అంటే ఆ పరమాత్ముడు, సాక్షాత్తు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి గురించి మనకి ఆ భగవద్గీతలో ఉంటుంది. ఆ తర్వాత ఈశ్వరుడు తర్వాత జీవుడు అంటే పరమాత్మ, ఆత్మ, మరి ఈ భౌతిక ప్రకృతి అది ఏ విధంగా జీవులపై ప్రభావాన్ని చూపెడుతుంది, మరి దాని నుండి ఎలా బయటపడాలి అనేటువంటి అంశాలను మనము భౌతిక ప్రకృతి, ది మెటీరియల్ నేచర్, అలాగే మరి భగవంతుని యొక్క ప్రాతినిధ్యమైనటువంటి కాలం, సర్వాన్ని హరించి వేసేటువంటి మనకి కాల రూపంలో భగవంతుడు మన విధానాన్ని తెలియచేస్తూ ఉన్నా మనం ఎప్పటికీ మర్చిపోతూనే ఉండేటువంటి విషయాలు. సో మరి కాలం, అలాగే యాక్టివిటీస్, కర్మకాండలు. సో ఇవి 5 అంశాలు. ఈశ్వరుడు, జీవుడు, ప్రకృతి గురించి, కాలం గురించి, మన కర్మలను గురించి భగవద్గీతలో మనము తెలుసుకునేటువంటివి. వీటన్నిటినీ 3 విభాగాల ద్వారా, కర్మయోగాలు, భక్తి యోగాలు మరియు జ్ఞాన యోగాలు అనేటువంటి యోగాల ద్వారా మనము నేర్చుకుంటూ ఉంటాం. హరే కృష్ణ. సో మనం ఈ భగవద్గీత యథాతథం ఏదైతే అనుకుంటున్నామో దీన్ని మనం ఇక్కడ మీకు పరిచయం చేసేటువంటి భగవద్గీత ఏదైతే మేము మీకు తెలియచేస్తూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు, శ్రీ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఆయనే ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం యొక్క సంస్థాపక ఆచార్యులు. సో వీరే ప్రతి ఒక్కరికి, ఇస్కాన్తో సంబంధం ఉన్నటువంటి ప్రతి ఒక్కరికి కూడా గురువు వీరు. మరి అటువంటి అభయ చరణారవింద భక్తి వేద శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగానే మనము ఈ భగవద్గీతను చూస్తూ ఉన్నటువంటిది. వీరు చిన్న పశ్చిమ మనకి కొంచెం చూసినట్లయితే వీరు మన భారతదేశంలోని పశ్చిమ బెంగాల్ లో వీరు జన్మించినటువంటిది. సో వీరు 1896 సంవత్సరంలో కలకత్తా నగరంలో జన్మించారు, పశ్చిమ బెంగాల్లోని. వీరి యొక్క ఆధ్యాత్మిక ఆచార్యులు భక్తి సిద్ధాంత సరస్వతుల వారు. వీరిని ఈయన శ్రీల ప్రభుపాదుల వారు 1922 సంవత్సరంలో మొదటిసారిగా కలుస్తారు. అప్పుడే వారికి భక్తి సిద్ధాంత సరస్వతుల వారు, అప్పటికే వీరు 64 గౌడీయ మఠాలను స్థాపించినటువంటి, వైదిక సంస్థలను స్థాపించినటువంటి గొప్ప ఆధ్యాత్మిక ఆచార్యులు వీరు. సో అప్పుడే చెప్తారు వీరితో, మరి మీలాంటి యువకులు ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పాశ్చాత్య దేశాలలో, ముఖ్యంగా ఇంగ్లీష్ మాట్లాడే వారికి బోధించండి అంటేనే వీరు 1966 జూలైలో అంతర్జాతీయ కృష్ణ చైతన్య సంఘాన్ని యుఎస్ఏలో ప్రారంభించడం జరుగుతుంది. ఆ తర్వాత అనేకమైనటువంటి అంశాలు ప్రపంచ వ్యాప్తంగా ఇస్కాన్ మందిరాలను స్థాపించి
కృష్ణ తత్వాన్ని, కృష్ణ చైతన్యాన్ని ప్రపంచవ్యాప్తంగా బోధించినటువంటి వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. సో ఇది పరిచయం. ఇక ఈరోజు అధ్యాయమైనటువంటి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మొదటి రోజు మొదటి అధ్యాయమైనటువంటి ఈ కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము, దీనిని అర్జున విషాద యోగము అని కూడా పిలుస్తాము. దీనిని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. మొదటి రోజు మొదటి అధ్యాయము, ప్రథమాధ్యాయము కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయము. దీన్ని శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలను మీకు వినిపిస్తూ ఉన్నటువంటి నేను మోహన నందపుత్ర దాస్ నా పేరు. హరే కృష్ణ. సో అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో భగవద్గీత ఇంతకుముందు చెప్పినట్లుగా మహాభారతంలో ఒక ఉపఖ్యానంగా దర్శనమిస్తూ ఉన్నప్పటిది అయినప్పటికీ దీనిలో ఇది మనకి ధృతరాష్ట్రుడు మరియు ఆయన యొక్క వ్యక్తిగత కార్యదర్శి మరియు రథసారథి అయినటువంటి సంజీవుడు, వీళ్ళిద్దరి మధ్య సంభాషణగా ప్రారంభమవుతుంది భగవద్గీత. ఎందుకంటే ఇక్కడ ధృతరాష్ట్రుడు ముందుగా ఈ భగవద్గీతను ఈ కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి దీని గురించి చూసే ముందుగా
దాదాపుగా మహాభారతం గురించి తెలిసిన వాళ్ళకి తెలుస్తూ ఉంటుంది. పూర్వము ఈ భూమండలాన్ని పరిపాలించినటువంటి భరత మహారాజు నుండి వచ్చినటువంటిదే ఈ కురు వంశము. ఈ కురు వంశంలో ఇద్దరు అన్నదమ్ములు, ఒక ఆయన ధృతరాష్ట్రుడు పుట్టుగుడ్డువాడు, ఈయన తమ్ముడు పాండురాజు. ఈయన పుట్టుగుడ్డువాడుగా ఉండడం వల్ల ఇతనికి రావలసినటువంటి రాజ్యాధికారం ఈయనకు కాకుండా శాస్త్రోక్తంగా పాండురాజుకు ఇవ్వడం జరుగుతూ ఉంటుంది. కానీ పాండురాజు యుక్త వయసులోనే మరణిస్తాడు. అలా మరణించినటువంటి సందర్భంలో మరి మరలా ఈ ధృతరాష్ట్రుడే తాత్కాలిక రాజుగా ఉండి ఆయన యొక్క రక్షణలోనే ఆయన యొక్క 9 కుమారులు దుర్యోధన దుశ్శాసనాదులు, అలాగే పాండురాజు యొక్క 5 కుమారులు ధర్మరాజు, భీముడు, అర్జునుడు, నకులుడు, సహదేవుడు అనేటువంటి వీళ్ళు పెరిగి అందరూ కలిసి ఒకే రాజగృహంలో పెరిగి పెద్దవాళ్ళు అవుతూ ఉండేటువంటివి. అయితే వీళ్ళందరూ కూడా మంచి ప్రావీణ్యుడైనటువంటి ద్రోణాచార్యుడి యొక్క దగ్గర యుద్ధ విద్యలో శిక్షణ పొందుతారు. అలాగే గౌరవనీయుడైనటువంటి పితామహుడైనటువంటి భీష్ముడి చేత మార్గనిర్దేశకం చేయబడుతూ పెరుగుతూ ఉంటుంటారు. అయినా ఆ ధృతరాష్ట్రుని యొక్క పుత్రులు, అందులో ముఖ్యంగా పెద్దవాడైనటువంటి దుర్యోధనుడు పాండవులంటే ఎక్కువగా ద్వేషాన్ని కలిగి ఉన్నటువంటి వాడు, ఓరవలేకపోయేవాడు. అలాగే ఈ ధృతరాష్ట్రుడు గుడ్డివాడు, దుష్టమతి అయినటువంటి ధృతరాష్ట్రుడు కూడా ఆ పుత్ర వాత్సల్యంతో తన పుత్రులనే వెనకేసుకుని రావడము, ఆ క్రమంలో ఎన్నోసార్లు పాండపుత్రులను చంపడానికి ప్రయత్నం జరుగుతుంది. కానీ మరి అదే సమయంలో దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఒక సామాన్య మానవుడు లాగా ఈ ధరణి పైన ఉండి ఒక యదువంశంలో రాజులాగా వ్యవహరిస్తూ ఉండి మరి రాజు పాత్రను పోషిస్తున్నటువంటి సాక్షాత్తు దేవాది దేవుడైన శ్రీకృష్ణుడు అలాగే వారిని, ఎందుకంటే పాండురాజు యొక్క పత్ని అయినటువంటి కుంతీదేవి, ఆమెనే పృత అని కూడా పిలుస్తారు, మరి కృష్ణుడికి మేనత్త అవుతున్నాడు. సో మరి ఆ విధంగా బంధువుగా ఉండటం వల్ల కృష్ణుడు ధర్మాత్ములైనటువంటి పాండవులను అనుగ్రహించి రక్షించడం జరుగుతూ ఉంటుంది. అయినా కూడా చివరికి తెలివి కలిగినటువంటి ఆ రాజనీతి చాతుర్యతను కలిగినటువంటి దుర్యోధనుడు ఒక పాండవులను జూదానికి ఆహ్వానించి ఆ జూదంలో మాయ ద్వారా పాండవుల నుండి వారి అంతా సంపదలన్నీ కూడా చివరికి ఓడిపోవడం జరుగుతూ ఉంటుంది. ఇక వారు, హరే కృష్ణ మాతాజీ వినిపిస్తుంది కదా? సూర్యకుమారి మాతాజీ వినిపిస్తుంది ప్రభుజీ, కానీ అక్కడక్కడ కొంచెం హరే కృష్ణ కొంచెం డిస్టర్బెన్స్ వస్తుందా మాతాజీ? కొంచెం డిస్టర్బెన్స్ వస్తుంది అక్కడక్కడ ప్రభుజీ, కానీ పర్వాలేదు ప్రభుజీ, కంటిన్యూ చేసే. సో మరి ఆ మాయాజూదంలో పాండవులు సర్వస్వాన్ని కోల్పోవడము, ఆ తర్వాత వారు వనవాసం 13 ఏళ్ళు ఆ వనవాసం చేయడము, వనవాసం నుంచి తిరిగి వచ్చిన తర్వాత ధర్మయుతంగా వారికి రావాల్సినటువంటి రాజ్యాన్ని వారు అడిగితే ఇవ్వకుండా ఉండడం, మరి ఎంతో ఓర్పుతో పాండవులు ఉన్నప్పటికీ చివరి ప్రయత్నంగా శ్రీకృష్ణ భగవానుడు సంధికి వెళ్ళడం జరుగుతుంది. చివరి ప్రయత్నంగా ఆయన అడుగుతాడు 5గురికి, ఎందుకంటే క్షత్రియులుగా రాజ్య పరిపాలన చేస్తూ ఉండవలసినటువంటిది కనుక మరి 5గురికి 5 ఊర్లన్నా ఇవ్వమని అడుగుతూ ఉన్నటువంటి అడిగిన పరిస్థితి. కానీ మరి దుర్యోధనుడు కృష్ణ భగవానుడితో చెప్తాడు, 5గురికి 5 ఊర్లు కాదు కదా, సూదిమన మోపినంత ప్రదేశాన్ని కూడా ఇవ్వడానికి ఒప్పుకోరు. ఇక ఆ పరిస్థితులలో అనివార్యమై దాయాదులైనటువంటి అన్నదమ్ముల పిల్లలైనటువంటి ఆ ధృతరాష్ట్రుని యొక్క పుత్రులకు పాండురాజు యొక్క పుత్రులకు యుద్ధము
ప్రారంభమవుతూ ఉంటుంది. ఆ సమయంలో మరి ప్రపంచంలో ఉండేటువంటి రాజులందరూ కూడా కొందరేమో ధృతరాష్ట్రుని పుత్రుల వైపు యుద్ధానికి సన్నద్ధం కాగా మిగిలిన వాళ్ళు పాండవుల పక్షాన ఉంటారు. ఇక్కడ శ్రీకృష్ణ భగవానుడు మరి సాక్షాత్తు అర్జునుడు తన మిత్రుడు భక్తుడైనటువంటి అర్జునుడికి రథసారథిగా ఉంటాడు ఈ కురుక్షేత్ర యుద్ధంలో, మహాభారత యుద్ధంలో. మరి ఆ యుద్ధ ప్రారంభ సమయంలో మరి అంతఃపురంలోనే ఉన్నటువంటి ఈ ధృతరాష్ట్రుడు తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడును అడగడం ద్వారా ఏం జరుగుతుంది ఆ కురుక్షేత్ర రణరంగంలో అంటూ విచారణ చేయడం ద్వారా ఈ భగవద్గీత ప్రారంభమవుతూ ఉన్నటువంటిది. సో ఈ విధంగా మొదటి శ్లోకాన్ని మనం చూసినట్లయితే భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయంలోని మొదటి శ్లోకము. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. ఇక్కడ ధృతరాష్ట్ర ఉవాచ, ఉవాచ అంటే పలికెను లేదా అడిగాను. ధృతరాష్ట్రుడు పలుకుతూ ఉన్నాడట. ఏమంటున్నాడు? ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకాః పాండవాశ్చైవ కిమ అకుర్వత సంజయ. ఓ సంజయ, కురుక్షేత్రం అనేటువంటి అంటే ధర్మానికి నిలయమైనటువంటి ఆ కురుక్షేత్రము అనేటువంటి ప్రదేశంలో, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు మామకాహ అంటూ అంటున్నాడు. అంటే నా పక్షం వారు, నా పుత్రులు, పాండవాచైవ అంటే పాండురాజు యొక్క కుమారులు, పాండురాజు తనయులు యుద్ధం చేయగోరున్న వారై సమావేశమయ్యారు కదా, ఆ తర్వాత వాళ్ళు ఏం చేస్తున్నారయ్యా అంటూ అడుగుతూ ఉన్నారు. మరి యుద్ధానికి సన్నద్ధమై ఉన్నటువంటి వాళ్ళు యుద్ధ భూమిలో ఏం చేస్తూ ఉంటారు? ఆ విధంగా ధృతరాష్ట్రుడు అడగడానికి కొంత కారణాలు ఉన్నాయి. ఎందుకంటే ధృతరాష్ట్రుడికి తెలుసు శ్రీకృష్ణ భగవానుడు పాండవుల పక్షాన ఉన్నాడు, అలాగే పాండవుల పక్షాన ధర్మం ఉన్నది. మరి ఇక్కడ క్షేత్రం ఇది కురుక్షేత్రము, కురు అని ఇక్కడ ధర్మానికి నిలయమైనటువంటి ఈ ప్రదేశము చాలా ప్రామాణికమైనటువంటి ప్రదేశము, చాలా పవిత్రమైనటువంటి ప్రదేశంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే ధర్మ విహితమైనటువంటి కర్మలను చేయబడేటువంటి స్థలంగా అది చాలా ప్రధానమైనటువంటిది. మరి ఆ కారణంగా ఇక్కడ అటువంటి ధర్మానికి నిలయమైనటువంటి క్షేత్రంలో మామూలుగా వ్యవసాయం చేసేటప్పుడు వ్యవసాయ క్షేత్రంలో ఏం చేస్తాము? పంట మొక్కలను ఉంచి కలుపు మొక్కలను ఏరివేస్తాం. మరి ఇక్కడ దుష్టులైనటువంటి ఆ ధృతరాష్ట్రుని యొక్క పుత్రులైనటువంటి వారిని ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు కలుపు మొక్కల్లాగా ఏరివేసేటువంటి అవకాశం కలదు. అది ఒకటి. అలాగే ఇంకోటి ఏంటంటే ఆ స్థల ప్రభావం వలన మరి తన పుత్రులు మనసు మార్చుకొని సంధికి సిద్ధమయ్యారో ఏమో అనే డౌట్ కూడా ఉంది. ఎందుకంటే సంధి జరగడం ఆయనకి ఇష్టం లేదు. తనకు రావాల్సిన రాజ్యమే రాకపోయింది, తన పుత్రులైనా పొందాలి అనేటువంటి ఒక భావనలో ఉన్నటువంటి వాడు. కాబట్టి సంధి జరగడం కూడా అతనికి ఇష్టం లేదు. ఈ రెండింటి వల్ల ఆతృతతో ఏం చేస్తూ ఉన్నారు అని విచారణ కావించడం జరిగినటువంటి సంఘటన ఇక్కడ. దానికి ఆ సంజయుడు సమాధానంగా చెప్తూ ఉన్నారు ఇక్కడ 2వ శ్లోకంలో. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు సమాధానం చెప్తున్నాడు ధృతరాష్ట్రుడితో. ఓ రాజా, పాండుపుత్రుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి సైన్యమును చూసిన పిమ్మట
దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరకు వెళ్ళి ఈ విధంగా మాట్లాడుతూ ఉన్నాడు, ఈ విధంగా పలుకుతూ ఉన్నాడయ్యా అంటూ చెప్తున్నాడు. ఏమంటున్నాడట? పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతిం చముం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమతా. సో ఇంకా మరి ఆయన అంటూ ఉన్నాడట, ఇప్పుడు ఈ దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ద్రోణాచార్యుడితో అంటూ ఉన్నాడట ఈ విధంగా, ఓ గురువర్యా, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడవయ్యా అని దుర్యోధనుడు తన గురువు అయినటువంటి బ్రాహ్మణుడు, గొప్ప సేనాధిపతి అయినటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి అంటూ ఉన్నాడు. అలా అనడానికి కొంత రాజనీతి చాతుర్యత ఉంది ఇక్కడ. ఏంటంటే బ్రాహ్మణుడు, గొప్ప సేనాధిపతి అయినటువంటి ద్రోణాచార్యుడు ఆయనలో ఉన్నటువంటి లోపాలుగా ఈయన భావిస్తూ అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఇక్కడ ద్రుపద పుత్రుడు అని చెప్తున్నారు. దృష్టద్యుమ్నుడు పాండవుల యొక్క సైన్యాన్ని ఒక క్రమ పద్ధతిలో యుద్ధ వ్యూహాత్మకంగా నిలిపినటువంటి వాడు ద్రుపదుని యొక్క పుత్రుడైనటువంటి దృష్టద్యుమ్నుడు. ఎందుకంటే మరి ఈ దృష్టద్యుమ్నుడు ఎవరు అంటే ద్రౌపది యొక్క సోదరుడు. ద్రౌపది యొక్క తండ్రి అయినటువంటి ద్రుపదుడికి వైరం ఏర్పడుతుంది. ఎవరికి? ద్రోణాచార్యుడికి, ఆ ద్రుపదుడికి. ద్రుపదుడు ఒక గొప్ప యజ్ఞం చేసి ఆ ద్రోణాచార్యుని సంహరింపగలిగేటువంటి ఒక పుత్రుడిని వరంగా కావాలని కోరుద్యుమ్నుడు. అటువంటి దృష్టద్యుమ్నుడు విద్యలు నేర్చుకోవడానికి ద్రోణాచార్యుడి దగ్గరికి వెళ్తే అన్ని విద్యలు కూడా ద్రోణాచార్యుడికి నేర్పిస్తాడు. దృష్టద్యుమ్నుడికి నేర్పిస్తాడు ద్రోణాచార్యుడు. కాబట్టి ఆ విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నాడు. అందుకనే మీ ప్రియ శిష్యుడైన దృష్టద్యుమ్నుడు అని గుర్తు చేస్తున్నారు. ద్రుపద పుత్రుడు అంటూ తనకి యాక్చువల్ గా ద్రుపదుడు, ద్రోణాచార్యులు ఇద్దరు మొదట మంచి మిత్రులు. కానీ మధ్యలో కొంత వైరం ఏర్పడుతుంది. ఆ వైరం ద్వారా అతన్ని సంహరించేటువంటి పుత్రుడిని వరంగా పొందుతాడు ద్రుపదుడు. అదే విషయాన్ని ఇక్కడ గుర్తు చేస్తూ, నిన్ను చంపడానికి వచ్చినటువంటి వ్యక్తికి నీవు విద్యలు నేర్పావు అంటూ ఆయన్ని ఆ విధంగా చెప్తూ ఉన్నటువంటి పరిస్థితి. సో కానీ అది ఒక బ్రాహ్మణుడు, ఒక గురువు చేసేటువంటి లక్షణం. ఉత్తమమైనటువంటి గురువుగా ఆయన తన ధర్మాన్ని, తన దగ్గరకు విద్యలు నేర్చుకోవడానికి వచ్చిన ప్రతి ఒక్కరికి కూడా నేర్పవలసినటువంటి బాధ్యత గురువుకు ఉండేటువంటిది. అదే ఆ ద్రోణాచార్యుడు చేసింది. కానీ దుర్యోధనుడు ఆ విధంగా భావించకుండా అతనిలో అదొక లోపంగా ఎత్తి చూపెడుతున్నటువంటి విషయం ఇక్కడ చెప్పేసి ఇంకా అంటూ ఉన్నాడు, అత్ర సూర మహేష్ ద్రుపదశ్చ మహారథ. సో పాండవుల సైన్యాన్ని గురించి చెప్పి ఇంకా అంటున్నాడు, మరి ఆ సైన్యంలో భీమార్జునులతో సమానంగా యుద్ధం చేయగలిగేటువంటి సూర్యులైనటువంటి ధనుర్ధరుడు, విరాటుడు, ద్రుపదుడు మొదలైన వారు, మహాకేతువు, చేకితాను, కాశీరాజు, పురజిత్తు, కుంతిపూరుడు, శైభుడు వంటి శూరులైన మహాయోధులు కూడా పాండవ సైన్యంలో ఉన్నారు. ఇంకా చెప్తున్నాడు, పరాక్రమవంతుడైన యుధామన్యుడు, శక్తిశాలి అయినటువంటి ఉత్తమౌజుడు, అలాగే సుభద్రాతనయుడైనటువంటి అభిమన్యుడు, ద్రౌపది యొక్క పుత్రులు ఉప పాండవులు అంటారు.
వీరందరూ కూడా మహారథులే ఉన్నారు పాండవ సైన్యం అంటూ సైన్యం ఎదుటి వారి యొక్క సైన్యం యొక్క బలాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి వివరిస్తున్నాడు. తన ఉన్నటువంటి వాడు ద్రోణాచార్యుడు కౌరవుల వైపున. సో ఇంకా చెప్తున్నారు, ఓ బ్రాహ్మణోత్తమ, మరి ఆ సేనా బలాలను నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గురించి కూడా నీ కొరకై నేను తెలియచేస్తాను. ఇప్పటి వరకు పాండవుల సైన్యంలో ఉన్నటువంటి మహావీరుల గురించి చెప్పాడు, ఇప్పుడు తన సైన్యంలో ఉన్న వాళ్ళ గురించి కూడా చెప్తాను అంటూ నీ దుర్యోధనుడు ఆ ద్రోణాచార్యుడితో మాట్లాడుతూ ఉన్నటువంటి విషయం. హరే కృష్ణ. సో ఇక ఆ దుర్యోధనుడు తన సైన్యాన్ని గురించి చెప్తూ ఈ విధంగా చెప్తున్నాడు, ఎల్లప్పుడూ యుద్ధంలో విజయం సాధించేటువంటి మీరున్నారు మా వైపు. మా పితామహుడైనటువంటి భీష్ముడున్నాడు, నా స్నేహితుడైనటువంటి కర్ణుడు, కృపుడు, మీ పుత్రుడు అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మహావీరులు మన వైపు ఉన్నారు. అంతేకాదు గురువు గారు, నా కొరకు జీవితాలను త్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా ఎంతో మంది మన సైన్యమందు ఉన్నారు. వారందరూ పలు విధములైనటువంటి ఆయుధాలను దాల్చిన వారు మరియు యుద్ధ నైపుణ్యాన్ని కలిగి అంటే యుద్ధ నిపుణతను కలిగినటువంటి వారే అంటూ తన సైన్యాన్ని గురించి చెప్తూ ఇంకా అంటూ ఉన్నాడు ఈ విధంగా, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. మన సైన్య బలము లెక్కింపలేనిదిగా ఉన్నది మరియు మనము పితామహుడైనటువంటి భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము. కానీ భీముని చేత జాగ్రత్తతో రక్షింపబడుతున్న పాండవ సైన్యము పరిమితముగా ఉన్నది అంటూ చెప్తున్నారు. ఎందుకంటే కురుక్షేత్ర రణరంగంలో యుద్ధంలో మొత్తము 18 అక్షౌహిణుల సైన్యము వినియోగించబడింది అని చెప్తారు. అందులో ఇక్కడ దుర్యోధనుడి బలబలాల తారతమ్యం అంచనా వేయబడుతూ ఉన్నటువంటిది. ఆ 18 అక్షౌహిణుల సైన్యంలో మరి పాండవుల వైపున 7 అక్షౌహిణులు ఉండగా కౌరవుల వైపున 11 అక్షౌహిణుల సైన్యం ఉన్నది అని చెప్తారు. ఒక అక్షౌహిణి అంటే సాధారణంగా మరి 21,870 చారియోట్స్, ఆ గుర్రాల ప్రధాన పైన ఉండి యుద్ధంలో పాల్గొనేటువంటి వాళ్ళు. అలాగే 21,870 ఏనుగులపై ఉండి యుద్ధం చేసేటువంటి వారు. అలాగే 65,610 గుర్రాలపై ఉండి యుద్ధాలు చేసేటువంటి వారు. ఇక మామూలుగా ఉండేటువంటి సైనికులు, సోల్జర్స్ 1,09,350 మంది. సో ఇవన్నీ కలిపితే ఒక అక్షౌహిణి. అలాంటిది 18 అక్షౌహిణుల సైన్యము కురుక్షేత్ర రణరంగంలో మహాభారత యుద్ధంలో పాల్గొన్నటువంటిది. ఇందులో అన్ని వీళ్ళు దాదాపుగా ఒక అక్షౌహిణి అంటే 2 లక్షల కంటే ఎక్కువ దాదాపుగా. అటువంటిది వీళ్ళంతా కూడా ఆ కురుక్షేత్ర యుద్ధంలో పాండవులు ఒక్కరిద్దరు తప్ప మిగిలిన వాళ్ళంతా కూడా మరణించినటువంటి పరిస్థితి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, అయనేషు చ సర్వేషు యథా భాగమవస్థితా భీష్మమేవాభిరక్షంతు భవన్ సర్వ ఏవ హి. కావున కౌరవ సేన నాయకులందరికీ మీరు మీ యొక్క వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారం అందించమని పిలుపునిస్తున్నాను అంటూ చెప్తున్నారు. సో ఎప్పుడైతే ఆ విధంగా అన్నాడో ఇక కౌరవుల సైన్యం నుండి కురువంశ మహాపరాక్రమంతుడు వృద్ధ పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగేలా సింహ గర్జన వంటి ధ్వని కలిగేటట్లుగా తన యొక్క శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట భీష్మ పితామహుడు. ఆ సమయంలో
ఎప్పుడైతే భీష్మ పితామహుడు శంఖాన్ని పూరించారో ఇక మిగిలిన వాళ్ళందరూ కూడా వారి వారి యొక్క శంఖాలు, వివిధమైనటువంటి వాద్యాలు, బేరులు, శృంగములు అన్నీ కూడా ఒక్కసారిగా మ్రోగించబడినవి. ఆ వాటి యొక్క శబ్దాలన్నీ కూడా ఆ సంఘటిత ధ్వని మిక్కిలి భయంకరంగా ఉన్నది అంటూ చెప్తూ ఉన్నాడు. ఇవంతా కూడా సంజయుడు ధృతరాష్ట్రుడికి చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా కౌరవుల వైపు నుండి యుద్ధ సన్నద్ధాలు ప్రారంభం కాగానే పాండవుల వైపు నుంచి చెప్తున్నాడు. తతస్వేతైరహైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవచ్చైవ దివ్యౌ శంకౌ ప్రదద్మతుః. సో ఇక ఎప్పుడైతే ఆ విధంగా కౌరవుల వైపు నుండి ఆ యుద్ధ శబ్దాలు, ఆ యుద్ధ శంఖనాదాలు అయ్యాయో, ఇక ఎదుటి పక్షంలో శ్రీకృష్ణ భగవానుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చుండి ఉన్నటువంటి కృష్ణుడు, అలాగే పాండుకుమారుడైనటువంటి అర్జునుడు కూడా వారి వారి యొక్క దివ్య ఆ శంఖాలను పూరించారయ్యా అంటూ చెప్తున్నారు. పాంచజన్యం ఋషికేశో దేవదత్తం ధనంజయ పౌండ్రం దద్మౌ మహాశంకం భీమకర్మ రుకోదరః. పాంచజన్యము అనేటువంటి ఆ శంఖాన్ని శ్రీకృష్ణ భగవానుడు పూరించాడట, ఋషికేశుడైన శ్రీకృష్ణుడు. ఇక అర్జునుడేమో ధనంజయుడైనటువంటి అర్జునుడు దేవదత్త అనేటువంటి శంఖాన్ని, ఇక ఉరుకోదర అంటే ఘనంగా భుజించేటువంటి వాడైనటువంటి భోజన ప్రియుడు, ఘనమైన కార్యాలను చేసేటువంటి భీముడు పౌండ్రం దద్మౌ మహాశంఖం, పౌండ్రం అనేటువంటి మహాశంఖాన్ని పూరించాడట. ఇక ఇంకా చెప్తున్నారు, ధర్మరాజు యుధిష్ఠిరుడు అనంత విజయం అనే శంఖాన్ని, నకులుడు సుఘోష అనేటువంటి శంఖాన్ని, సహదేవుడు మణిపుష్క అనే శంఖాన్ని, ఇక పాండవుల వైపు ఉన్నటువంటి కాశీరాజు యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జైపరాని, సాత్యకి, ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగిన సుభద్రా తనయులు, వీళ్ళందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారు అంటూ చెప్తున్నారు. ఆ శంఖాల యొక్క ధ్వని అతి భీకరమయ్యి భూమి మరియు ఆకాశాలను దద్దరిల్లా చేసి, ఇక ఆ ధృతరాష్ట్రుని యొక్క పుత్రుల యొక్క ధృతరాష్ట్రుని కుమారుల యొక్క హృదయాలను బద్దలు చేసావి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు అంటే పాండురాజు కుమారుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని సిహనంగా కలిగి ఉన్న రథంలో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న ఆ దుర్యోధనాదులను చూసి శ్రీకృష్ణ భగవానుడితో ఇలా అన్నాడు అంటూ చెప్తున్నారు. సో సాధారణంగా పాండవుల వైపు విజయ అవకాశాలుగా ఉన్నట్లు, విజయ సంకేతాలుగా ఉన్నటువంటి అంశాలను చూస్తారు. ఆ యుద్ధం జరుగుతున్నటువంటి ప్రదేశము ధర్మక్షేత్రము, అలాగే మరి పాండవుల వైపున ఉన్నటువంటి రథాలు దివ్యమైనటువంటి రథాలు, అలాగే పాండవుని రథాల పైన కపిధ్వజము, హనుమంతుడు సహనంగా ఉన్నటువంటి జెండా కలిగి ఉండడము, మరి పాండవుల వైపున ఉన్నటువంటి శంఖనాదాలన్నీ కూడా దివ్యమైనవి. అలాగే అర్జునుడు వాడేటువంటి గాంధీవం అనేటువంటి పాశుపతాస్త్రం, దీన్ని శివుడి నుండి పొందినటువంటిది. అలాగే కౌరవుల వైపులో దుర్యోధనుడు అంటాడు, నా కొరకు జీవితాలను త్యాగం చేయడానికి సిద్ధపడ్డారు అంటే వారు పోతూ ఉన్నారనే పదం కూడా ఉపయోగించబడింది. అలాగే యుద్ధం ప్రారంభమైనటువంటి ప్రతి సమయం మోక్షద ఏకాదశి అని చెప్తారు. మరి శ్రీకృష్ణుడు అర్జునుడి రథసారథిగా ఉన్నాడు అంటే భాగ్యలక్ష్మి కూడా అక్కడే ఉంటుంది. ఋషికేశుడు ఉన్నాడు, భాగ్యలక్ష్మి. సో కనుక పాండవులకి విజయ అవకాశాలు ఉన్నట్లుగా ఇక్కడ తెలుస్తున్నటువంటి అంశాలు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ విధంగా ఎప్పుడైతే అర్జునుడు మరి ఆ ఇరు సైన్యాలను చూసిన తర్వాత
శ్రీకృష్ణుడితో అంటాడట, ఓ అచ్యుత, నా రథమును రెండు సైన్యాల మధ్యలో నిలుపు, తద్వారా ఈ మహా యుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసే అవకాశం నాకు కలుగుతుంది అని అంటాడు. సో ఎప్పుడైతే అన్నాడో సంజయుడు చెప్తున్నాడు, ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సో సంజయుడు చెప్తున్నాడు, ఓ భరతవంశీయుడా, ఓ ధృతరాష్ట్ర మహారాజా, అర్జునుడి చేత ఆ విధంగా సంబోధించబడిన వాడైన శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును ఇరుపక్షపు సేనల నడుమ నిలిపాడు అని చెప్తున్నాడు. నిలిపి అంటున్నాడట, ముఖ్యంగా భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు అర్జునుడితో అంటున్నాడట, ఓ పార్థ, ఇచ్చట యుద్ధం చేయడానికి సన్నద్ధమై ఇక్కడ వచ్చినటువంటి మీ యొక్క కురువంశీయులందరినీ కాంచవయ్యా, చూడవయ్యా అంటూ ఉన్నాడట శ్రీకృష్ణ భగవానుడు. ఎప్పుడైతే రథాన్ని ఇరు సైన్యాల మధ్యలో నిలిపి మీ సైనికులందరినీ నువ్వు అన్నావే చూస్తానని మీ కురువంశీస్తులందరినీ చూడవయ్యా అని శ్రీకృష్ణుడు ఎప్పుడైతే అన్నాడో అక్కడ ఉన్నటువంటి ఆ ఇరు పక్షాల సేనల నడుమ అర్జునుడు అక్కడ ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, అలాగే తన మామలను, శ్రేయాభిలాషులను చూశాడట. ఆ సైన్యంలో చూసి ఆ నానా రకాలైనటువంటి అక్కడ ఉన్నటువంటి ఆ కుంతి కుమారుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి ఆ నానా రకాలైనటువంటి బంధుమిత్రులందరినీ కూడా చూసి కుంతి పుత్రుడైనటువంటి అర్జునుడు కరుణతో కూడి ఈ విధంగా అంటున్నాడట శ్రీకృష్ణ భగవానుడితో, అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖంచ పరిశుష్యతి. అర్జునుడు ఈ విధంగా పలుకుతున్నాడు, ఓ కృష్ణ, యుద్ధ ఆసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ, దేహ అంగాలన్నీ కూడా, నా అవయవాలన్నీ కంపిస్తూ ఉన్నాయ్యా, నా నోరు ఎండిపోతూ ఉన్నది అంటూ ఆ అర్జునుడు తనకు కలిగినటువంటి ఆ అనుభూతిని చెప్తున్నాడు. చెప్తూ ఇంకా అంటున్నాడు, వేపదుచ్చ శరీరే మే రోమ హర్ష జాయతే గాండీవం స్రంసతే హస్తాత్ త్వచైవ పరిదహ్యాతే. ఇంకా అంటున్నాడు, నా శరీరం అంతా కంపిస్తూ ఉన్నది, నా దేహం అంతా కంపిస్తూ ఉన్నది, నాకు రోమాంచితమవుతూ ఉన్నది, గాంధీవము నా చేతి నుండి జారిపోతూ ఉన్నది. అర్జునుడి యొక్క ధనస్సు గాంధీవం చేతిలో నుంచి జారిపోతూ ఉందట, ఆయన యొక్క చర్మము మండిపోతూ ఉన్నది అని చెప్తూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఇప్పుడు నేను ఇక్కడ ఏమాత్రము నిలబడలేకుండా ఉన్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసు చెలించిపోతూ ఉన్నది. ఓ కృష్ణ, ఓ కేసి సంహారి, కేవలము అశుభ శకునాలే నాకు కనబడుతూ ఉన్నాయి అంటూ అంటున్నాడట అర్జునుడు. సో సాధారణంగా మనం స్ట్రెస్కు గురైనప్పుడు మనలో కలిగేటువంటి భావాలు, అవయవాలన్నీ కంపించడము, నోరు ఎండిపోవడము, దేహం మొత్తం కంపించడము, ఎంట్రుకలు నిక్కరపరుచుకోవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మం మండిపోవడము, కాళ్ళ కింద అంతా తిరుగుతూ ఉన్నట్లు ఉండడము, మనసు చలించిపోవడం జరుగుతూ ఉండేటువంటిది. ఇంకా అంటున్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో ఇంకా
అంటూ ఉన్నాడు, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా, ఎందుకంటే వాళ్ళ కుటుంబ సభ్యులే కదా, చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు అవుతుంది, కాబట్టి దాని వలన కలిగే సుఖాలు కానీ నాకు అక్కరలేదు అంటూ ఆయన ఇంకా అంటున్నాడు, ఓ గోవింద, మేము ఎవరి కొరకు రాజ్యమును సుఖమును చివరికి జీవనాన్ని కోరుకుంటూ ఉన్నామో, సాధారణంగా ఎవరమైనా ఏదైనా ఈ దేహ సంబంధమైనటువంటి విషయాలలో కుటుంబ సభ్యులు అందరూ కలిసి ఉండాలి, వాళ్ళ కోసమే కోరుకుంటాం కదా. అదే అంటున్నాడు ఇక్కడ అర్జునుడు, మేము ఎవరి కోసమైతే ఈ రాజ్యాన్ని సుఖాన్ని చివరకు జీవితాన్ని కూడా కోరుకుంటూ ఉన్నామో వాళ్ళందరూ కూడా ఈ యుద్ధం చేయడానికి సన్నద్ధులై ఉండగా ఆ రాజ్యాలతో మాకేం ప్రయోజనం అవుతుందయ్యా, ఈ యుద్ధంలో అందరూ పోయిన తర్వాత గురువులు, పుత్రులు, తాతలు, బావమర్దులు, ఇంకా ఇతర బంధువులందరూ తమ ప్రాణాలను మరియు సంపదలన్నింటినీ వదిలివేయడానికి సిద్ధమై ఉన్నారే, వారు నన్ను చంపగోరినా నేను ఎందుకయ్యా యుద్ధం చెయ్యాలి, నేనెందుకు వారిని చంపగోలే, ఓ జనార్దన, కేవలము ఈ భూలోకము రాజ్యము అటుంచి ముల్లోక రాజ్యాధిపత్యముకైనా నేను వారితో యుద్ధం చేయడానికి సిద్ధంగా లేను. ధృతరాష్ట్రుని పుత్రులను చంపడం వలన మేము ఎట్టి ఆనందమును పొందలేము అంటూ ఆయన అంటూ ఉన్నటువంటి విషయాన్ని చెప్తున్నాడు. ఇంకా అంటున్నాడు, ఇటువంటి ఈ దుర్మార్గులను చంపినచో మాకు పాపమే కలుగుతుంది. ఎలాగూ వాళ్ళు దుర్మార్గులే అయినా అటువంటి ఆ దుర్మార్గులను చంపినట్లయితే మాకు పాపమే కలుగుతుంది కదా. కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపడం అనేది మాకు సరి అయినది కాదు కృష్ణ. ఓ మాధవ, సంబంధీకులను చంపుకోవడం వల్ల కలిగే ప్రయోజనం ఏమిటయ్యా, మేము ఎలా సుఖంగా ఉండగలము అంటూ. ఎందుకంటే సాధారణంగా ఏదైనా మనం గొప్పగా సాధిస్తే బంధువులకు, మిత్రులకు అందరికీ చెప్పుకుంటాం. అటువంటి వాళ్ళంతా ఈ యుద్ధంలో పోతే మేము సాధించేటువంటి విజయాల గురించి వీటినన్నింటినీ ఎవరితో పంచుకోవాలి మేము అన్నట్లుగా అర్జునుడు అంటూ ఉన్నటువంటి ఇంకా సాధారణంగా ఇక్కడ వేద ఆదేశం ప్రకారం 6 రకాలైనటువంటి దుర్మార్గులను ఉంటారు అని చెప్తారు. వారే విషం పెట్టేవాడు, పాయిజన్ గివర్, విషం పెట్టేటువంటి వాడు, ఇంటికి నిప్పు పెట్టేవాడు, మరణాయుధంతో దాడి చేసేటువంటి వాడు, ధనాన్ని కొల్లగొట్టేటువంటి వాడు, వేరొకరి స్థలాలను ఆక్రమించేటువంటి వాడు, పరచి స్త్రీలను చెరపట్టేటువంటి వారు, ఈ 6 దుర్మార్గులను వెంటనే వధించాలి అని చెప్తున్నాయి శాస్త్రాలు. మరి అటువంటి దుర్మార్గులను చంపితే పాపమేమీ ఉండదు, కానీ అర్జునుడు ఆ విధంగా భావించడం లేదు. ఇంకా అంటున్నాడు, ఓ జనార్దన, రాజ్యకాంక్షాపరులైనటువంటి కౌరవులు వంశనాశనం గురించి కానీ మిత్రదోహం వల్ల కలిగే పాతకాన్ని తెలుసుకోలేకపోతూ ఉన్నారు. కానీ వంశ క్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసినటువంటి మనమైన ఈ యుద్ధాన్ని ఎందుకు ఆపకూడదు, ఈ యుద్ధం నుండి, ఈ పాపము నుండి ఎందుకు తప్పుకోకూడదు అంటూ అంటున్నాడు అర్జునుడు. సో ఇంకా చెప్తున్నాడు, కుటుంబ సాంప్రదాయాల గురించి అర్జునుడు ఆవేదన ఇక్కడ వ్యక్తం చేస్తున్నాడు. కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతన, ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభి భవత్యుత. సో ఇంకా ఆయన అంటూ ఉన్నాడు, వంశ నాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి. అంటే ఆ కుల క్షయం వలన శాశ్వతమైనటువంటి వంశాచారం నశించిపోతుంది అని చెప్తున్నారు. అలాగే కుల ధర్మాలు నశించిన వంశమంతటా అధర్మం అలుముకుంటుంది. ఆ విధంగా వంశంలో మిగిలిన వారంతా కూడా అధర్మ పరులవుతారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నాడు, ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలిపోయినప్పుడు కుల స్త్రీలు చెడిపోతారు. ఓ వృష్ణి వంశ సంజాతుడా, అట్టి కుల స్త్రీలు పతనం వలన అవాంఛితమైన సంతానం కలుగుతుంది కదా. మరి ఆ అవాంఛితమైన సంతానం పెరగడం వల్ల వంశమునకు, వంశాచారాలను నాశనం చేసినటువంటి వారికి కూడా నరకం ప్రాప్తిస్తుంది. మరి పిండోదక క్రియలు ఆపివేయబడిన కారణంగా
అట్టి వంశానికి చెందిన పూర్వీకులు కూడా పతనమవుతారయ్యా అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, దుష్ట చర్యల చేత కులాచారాలను నశింపచేసి అవాంఛనీయమైన సంతానమునకు కారణమైనటువంటి వాళ్ళు పాపకర్మల చేత అన్ని రకాలైనటువంటి కుల ధర్మములు మరియు జాతి ధర్మాలు నాశనము అంటూ చెప్తున్నారు. అంటే ఆ వంశాచారం నశింపజేసి ఆ విధంగా అవాంఛితమైనటువంటి కర్మల వలన అన్ని రకాలైనటువంటి కుల ధర్మాలు జాతి ధర్మాలు నశించిపోతాయ్యా అంటూ చెప్తున్నాడు అర్జునుడు. ఇంకా అంటూ ఉన్నాడు ఇది చివరికి, యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయః దార్తరాష్ట్రారణే హన్యు స్తన్మే క్షేమతరం భవేత్. ఇంకా ఆ విధంగా అని ఆయన అంటున్నాడు. ఇంకా ముందు అంటాడు, ఓ కృష్ణ జనార్దన, కులధర్మాలు నశించిన వారు శాశ్వతంగా నరకవాసం చేస్తారు అని నేను గురు శిష్య పరంపర ద్వారా విన్నాను అంటూ, మరి అయ్యో నేను ఎంతటి ఘోర పాపం చేయడానికి సిద్ధపడ్డాను, ఎంత విచిత్రము అని. ఇక నిరాయుధులను, నేనంటే యుద్ధం ఆయుధం పట్టను, నిరాయుధులను ప్రతీకారం చేయని వాడను అయినటువంటి నన్ను ఆయుధాలు ధరించినటువంటి ఆ ధృతరాష్ట్రుని యొక్క కుమారులు ఈ రణరంగంలో వధించిన అది నాకు మంచిదే అవుతుంది తప్ప నేను యుద్ధం చెయ్యనయ్యా అంటూ ఇక్కడ అర్జునుడు ఉన్నటువంటి. ఎందుకంటే క్షత్రియ యుద్ధ నియమం ప్రకారము నిరాయుధుడు సమ్మతింపని వాడు అయినటువంటి శత్రువుని ఎదుర్కోకూడదు అని చెప్తారు. కానీ అయినా వాళ్ళు నేను ఆయుధాలు పట్టినటువంటి వాడిని నన్ను సంహరించినా అది మంచిదే అని చెప్తున్నారు. వాస్తవ ఆచారం అయితే ఆయుధం లేనటువంటి వాడిని యుద్ధం చేయనన్నటువంటి వాడితో యుద్ధం చేయకూడదు. అది ఒక ఆచారంగా ఉంటుంది క్షత్రియ ధర్మం. సో అని ఇక సంజయుడు చెప్తున్నాడు చివరిగా ఈ అధ్యాయంలోని చివరి శ్లోకంలో, సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు చెప్తున్నాడు, సంజయుడు అంటున్నాడు ధృతరాష్ట్రుడితో, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖముచే కల్లోలితమైన మనసు కలవాడై రథములో కూర్చుండిపోయాడు అంటూ. సో అర్జునుడు ఇక ఆ విధంగా మాట్లాడి, ఇక నేను యుద్ధం చెయ్యనయ్యా అంటూ ఆ రథంలో కూర్చుండిపోయాడట అర్జునుడు. ఇది ఈ అర్జున విషాద యోగము లేదా కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయం. సో ఈ విధంగా అర్జునుడు ఎప్పుడైతే క్షత్రియ ధర్మాన్ని విస్మరించి తన ధర్మాన్ని విస్మరించి యుద్ధం చేయనున్నాడో అప్పుడు అతనికి ఆత్మతత్వాన్ని బోధించి జగత్ విజేతగా నిలిపినటువంటివే భగవద్గీత బోధనలు. అవి రేపటి అధ్యాయంలో శ్రీకృష్ణ భగవానుడి చేత ఆత్మతత్వము భగవద్గీత యొక్క బోధనలు రేపటి నుంచి ప్రారంభమవుతాయి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ఓపికగా ఉన్నటువంటి అందరికీ కూడా. ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయవచ్చు, లేదా చాట్ బాక్స్ లో మెసేజ్ పెట్టవచ్చు. హరే కృష్ణ. అన్మిట్ ఆప్షన్ ఇవ్వబడుతుంది. అప్పుడు మీరు ఏదో అడగదలుచుకున్నారో అవి అడిగితే సమాధానం చెప్పడానికి ప్రయత్నం చేస్తాం మీకున్నటువంటి సందేహాలు. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హరే కృష్ణ.